އައްސަލާމު ޢަލައިކުމް. ވޭކްއަޕް އެންޑޯ ޝޯ ބައްލަވަމުންދާ ހުރިހާ ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. މިރޭގެ ޕްރޮގްރާމްގަ އަޅުގަނޑު ބައްދަލުކޮށްލީ މާފަންނު ދެކުނު ދާއިރާ، އެއީ T01. މި ދާއިރާގަ ތިން ކެންޑިޑޭޓުން ވާދަކުރައްވާ، އެއީ ޕީޕީއެމްގެ ކެންޑިޑޭޓް މުޙައްމަދު ރިފާޢު، އަދި އެމްޑީޕީ ކެންޑިޑޭޓް މުޙައްމަދު އަސްލަމް، އަދި އަމިއްލަ ގޮތުން ވާދަކުރައްވާ ކެންޑިޑޭޓް މުޙައްމަދު ނަބީލް. އަޅުގަނޑު ޕްރޮގްރާމްގަ މި ބައްދަލުކުރައްވަނީ ޕީޕީއެމްގެ ކެންޑިޑޭޓް މުޙައްމަދު ނަބީލް، އަދި ޕްރޮގްރާމްގަ އިތުރު ކެންޑިޑޭޓުން އެންމެ ފަހު ވަގުތާ ހަމަޔަށްވެސް ބައިވެރިވެފަ ނުވާ ކަމަށް ފާހަގަކޮށްލަން. ދެން ޕްރޮގްރާމް ފެއްޓުމުގެ ކުރިން ޕްރޮގްރާމް ހިނގަމުންދާނެ ގޮތުގެ ކުޑަ ބްރީފިންއެއް ދަންނަވާލާނަން. ޕްރޮގްރާމްގަ މައިގަނޑު ފަސް ސުވާލެއް ކުރެވޭނެ. އެއީ ދާއިރާގެ ހާލަތާ، ދާއިރާ ކެންޑިޑޭޓާ އޮތް ގުޅުން، އަދި ސިޔާސީ ތަޖުރިބާ، އަދި 5 އަހަރު ދައުރެއްގެ ތެރޭގަ މަޖިލީހުގެ ހަރަކާތްތެރިވެވަޑައިގަންނަވާނެ ގޮތް، އަދި އިޖްތިމާޢީ، އިޤްތިޞާދީ، ޢުމްރާނީ ތަޞައްވުރު. ޕްރޮގްރާމް ހިނގަމުންދާ ވަގުތު ކެންޑިޑޭޓާ ކުރައްވަން ބޭނުންފުޅުވާ ސުވާލުތައް ވަނީ ހުޅުވާލެވިފަ. އެގޮތުން ސުވާލު ކުރަމުން ގެންދާނީ WEQ ޖެއްސެވުމަށްފަހު، ދާއިރާގެ ނަންބަރު އެއީ T02 ޖެއްސެވުމަށްފަހު، ސުވާލު ހުށަހަޅަމުން ގެންދާނީ 1313އަށް. އަދި ކެންޑިޑޭޓަށް ވޯޓް ދެއްވަން ބޭނުންފުޅުވާ ފަރާތްތަކުން، އެއީ ކެންޑިޑޭޓް އެންޑޯސް ކުރުމަށްޓަކާ ވޯޓް ދެއްވަން ބޭނުންފުޅުވާ ފަރާތްތަކުން ސްކްރީނުން ފެނިވަޑައިގަންނަވާ ފަދައިން WE ޖެއްސެވުމަށްފަހު، ދާއިރާގެ ނަންބަރު އެއީ T12 ޖެއްސެވުމަށްފަހު، ކެންޑިޑޭޓް ނަންބަރު ޖައްސަވާނީ. އެއީ ރިފާޢުގެ ކެންޑިޑޭޓް ނަންބަރަކީ ކެންޑިޑޭޓް ނަންބަރު 21 އިނގޭތޯ. ޕްރޮގްރާމް ފައްޓަވުމުގެ ގޮތުން ފުރަތަމަ ސުވާލުގެ ގޮތުން އަޅުގަނޑު ރިފާޢަށް ދަންނަވާލާނަން ތަޢާރަފަކަށް. ރިފާޢު. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. މާފަންނު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި ލޮބުވެތި ރައްޔިތުން. އާދެ، އަޅުގަނޑަކީ މާފަންނު ވޭވިންގް ލައިޓަށް އުފަން އިބްރާހިމް ޙަސަންއާ އާމިނަތު އާދަމްގެ ދެވަނައަށް ދޮށްޓަށް އެންމެ ދޮށްޓަށް ދެވަނައަށް ދަރިފުޅު. އަޅުގަނޑު ތައުލީމު ހާސިލް ކުރީ މާފަންނު މަދަރުސާއިންނާ، އިސްކަންދަރު ސްކޫލުން، ތާޖުއްދީން ސްކޫލުންނާ، މަޖީދިއްޔާ ސްކޫލުން އަދި ސައިންސް އެޑިއުކޭޝަން ސެންޓަރުން. އޭގެ ފަހުން މަތީ ތައުލީމަށް މެލޭޝިޔާގެ ހެލްޕް ޔުނިވަރސިޓީން، އޮސްޓްރޭލިޔާގެ ޗާލްސް ސްޓަޓް ޔުނިވަރސިޓީގެ ބެޗެލަރ އޮފް ބިޒްނަސް ކޯސް ފުރިހަމަ ކުރިން. އަދި އެއަށްފަހު މާސްޓަރސް ޑިގްރީ ހާސިލް ކުރީ އޮސްޓްރޭލިޔާގެ ސަދަން ޔުނިވަރސިޓީ. ހަމަ މާސްޓަރސް ހެދީ އެޑިއުކޭޝަން ގައިޑެންސް އެންޑް ކައުންސިލިންގެ ދާއިރާއިން. މައިގަނޑު ގޮތެއްގަ ސަރުކާރުގަ 15 ވަރަކަށް އަހަރު ހޭދަކުރުމަށްފަހު ސިޔާސީ ދާއިރާގަ މިދިޔަ 5 އަހަރު ހޭދަކުރަމުން މިއައީ. މިއަދު އަޅުގަނޑު މި މަސައްކަތް ކުރަމުންދަނީ ޑެޕިއުޓީ މިނިސްޓަރެއްގެ ހައިސިއްޔަތުން ޒުވާނުންގެ މިނިސްޓްރީގަ. ޝުކުރިއްޔާ އިނގޭތޯ. ފުރަތަމަ ކަމަކަށް އަޅުގަނޑު ދަންނަވާލާހިތްވަނީ ދާއިރާގެ ހާލަތު ރިފާޢަށް އެނގިވަޑައިގަންނަވަނީ ކިހާވަރަކަށްތޯ؟ ކޮބައިތޯ ދާއިރާގެ ހާލަތަކީ މިހާރު؟ އާދެ، މި ދާއިރާގެ ހާލަތަކީ އަޅުގަނޑު އުފަންވި ދާއިރާ. ދާއިރާގަ އަޅުގަނޑު އުޅެ ބޮޑުވި. އެހެންވީމަ ދާއިރާގެ ހާލަތު ވަކި އަޅުގަނޑަށްވުރެ ބޮޑަށް އެނގޭނެ ކެންޑިޑޭޓެއް އަޅުގަނޑާ ވާދަކުރާކަށް ނެތް. މިއަދު ދާއިރާގެ ހާލަތަކީ އަޅުގަނޑުމެންގެ ދާއިރާގަ ގިނަ ގޭގެއަކީ ވަރަށް ބޮޑަށް ތޮއްޖެހިފަވާ ގޭގެ. ގިނަ ގޭގޭގެ ރައްޔިތުން އުޅެމުންދަނީ ވަރަށް ބިކަ ހާލުގަ، ވަރަށް ކުޑަ ތަންކޮޅުގަ، ގިނަ ދަރިންތަކެއް އެއް ކޮޓަރިއެއްގެ ތެރޭގަ. އެހެން މައިގަނޑު ގޮތެއްގަ އަޅުމެންގެ ދާއިރާގަ އޮތް އެންމެ ބޮޑު އެއް އަސާސީ މައްސަލަޔަކީ ގޯތިގެދޮރުގެ މައްސަލަ. އެހެން ގޯތިގެދޮރުގެ މައްސަލަޔަށް އަޅުގަނޑަށް އެބަ ޖެހޭ ވަރަށް ވިސްނުންތެރިކަމާއެކީގަ އެބޭފުޅުންގެ ހުރި އިޙްސާސްތައް ރައްޔިތުންގެ މަޖިލީހާ ހިސާބަށް ފޯރުކޮށްދީ، ސަރުކާރާ އެކަންތައްތަކުގަ ހިއްސާ ކުރެވެން. ހަމަ އެއާ އެކީގަ އަޅުމެންގެ ދާއިރާގަ މަގުތަކުގެ މައްސަލަޔަކީ ވަރަށް ބޮޑު މައްސަލައެއް. ކިރިޔާ ވާރޭކޮޅެއް ވެހިކަމުގަ ވިޔަސް އަޅުމެންގެ ދާއިރާ މި އޮންނަނީ ފެންބޮޑުވެފަ. ހަމަ އެގޮތުން ގޭގޭގަ އެބަ އުޅޭ ކުރީގަ މި ދަންނަވާލިހެން ގޯތި ގެދޮރުގެ މައްސަލައިގެ އިތުރުން ވަރަށް ނިކަމެތި މީހުން ވެސް އެބަ އުޅެމުން ދޭ. ތައުލީމު ހާސިލް ކުރުމުގަ ބައެއް ގޭގޭގަ ދަތިކަން އެބަ ހުރި މަތީ ތައުލީމަށް ދިޔުމުގަ. އެހެންވީމަ ވަރަށް ގިނަ ކަންތައްތަކެއް އަޅުމެންގެ ދާއިރާގެ ތެރޭގަ، ދާއިރާގެ ރައްޔިތުންގެ އިޙްސާސްތައް އެނގޭ. ހަމަ އެއާ އެކީގަ މިދިޔަ ދެ ހަފްތާއެއްގެ ތެރޭގަ އަޅުން ވާނީ ދާއިރާގެ ހުރިހާ ރައްޔިތުންގެ މައުލޫމާތު ހިއްސާ ކުރުމަށްޓަކާ އަޅުގަނޑުގެ ވޮލަންޓިއަރ ޓީމެއް ނުކުމެ، ގާތްގަނޑަކަށް 60އެއްހާ ވޮލަންޓިއަރުންގެ ޓީމެއް ނުކުމެ، ހުރިހާ ރައްޔިތުންނާ ބައްދަލުކުރަން މަސައްކަތްތަކެއް ކޮށްފަ. އޭގެ ތެރޭ އަޅުގަނޑަށް އިރާދަކުރެއްވީތީ 20% ރައްޔިތުންގެ މައުލޫމާތު ވަނީ ލިބިފަ. އެހެންވީމަ މައިގަނޑު ގޮތެއްގަ ސަރވޭއަކަށް ބަލާލާއިރުގަ މީ ވަރަށް ބޮޑު ޕަސެންޓެއް. އަޅުމެންނަށް 20% ލިބުނީމަ އެ ދާއިރާގެ ވަރަށް ބޮޑު މައުލޫމާތެއް އަޅުގަނޑަށް ލިބިގެން މިދިޔަ. އެހެންވީމަ މިއަށް ބިނާކޮށް އަޅުގަނޑުގެ ހުރިހާ މަސައްކަތްތަކެއް އަޅުގަނޑު މިދަނީ ރާވަމުން. ދާއިރާއެއްގަ ހުރިހާ ރައްޔިތުން ތަމްސީލް ކުރައްވާނެ މެމްބަރެއްގެ ހައިސިއްޔަތުން 20% މީހުންގެ މައުލޫމާތާ އެއްކޮށް ދާއިރާގެ ހުރިހާ ރައްޔިތުންގެ ވިންދު އެނގިވަޑައިގަތީ ކަމަށް ގަބޫލު ކުރައްވަމުތޯ؟ ހަގީގަތުގަ މީގަ ބަލަން ޖެހޭނީ ސްޓެޓިސްޓިކަލީ ބަލާ ކަމަށް ވަންޏާމުން އަބަދުވެސް މި އޮންނަނީ އެއްވެސް ސަރވޭ ކުރާ ކަމަށް ވަންޏާމުން 10% މި ނަގަނީ. އެހެންމަ ރެންޑަމްކޮށް 10% ނެގޭ ކަމަށް ވަންޏާމު އާއްމު ގޮތެއްގަ ސްޓެޓިސްޓިކަލް އެނަލިސިސްއަކުން މި ބަލަނީ އެއީ އެތަނެއްގެ ރަނގަޅު މައުލޫމާތު ލިބުނީ ކަމަށް. އެހެންނަމަވެސް އެހިސާބަކުން އަޅުގަނޑު ދޫކޮށްލީކީ ނޫން. ހުރިހާ ގޭގެއަކަށް އެބަ މަޑުމަޑުން ހަމަ ޒިޔާރަތް ކުރަމުން އެބަ ދަން. އިރާދަކުރެއްވިޔާ މި ކުރިއަށް އޮތް ހަފްތާއެއްވަރު ނިމޭއިރުގަ އަޅުގަނޑަށް ނުވަދެވޭ އެއްވެސް ގެއެއް ނުހުންނާނެ. ހަމަ އެއާ އެކީގަ އަޅުގަނޑު މިހާރު މި މަސައްކަތް ކުރަމުން ދަނީ ގޭގެއަށް ވަދެވޭ އިރުގަ މާލޭގަ ދިރި ނޫޅޭ، ހުޅުމާލެ ނުވަތަ ވިލިނގިލީގަ ދިރިއުޅޭ ރައްޔިތުންގެ މައުލޫމާތުތައް ހޯދަމުން. އިރާދަކުރެއްވިޔާ އެ ރައްޔިތުންނާ ހިސާބަށްވެސް އަޅުގަނޑު ގޮސް، އެ ރައްޔިތުންގެ އިހްސާސްތައް އަޅުގަނޑު ހޯދާނަން، ބަލާނަން. އަދި އެ ރައްޔިތުންނަށް އަޅުގަނޑުގެ ފަރާތުން ކޮށްދެވެން އޮތް ކަންތައްތަކުގެ މައުލޫމާތު ހޯދާނަން. އިރާދަކުރެއްވިޔާ އެކަންތައްތައް ކުރަން އަޅުގަނޑު މި ކުރިމަތިލީ. ރައްޔިތުން ކިބައިން އަބަދުވެސް އަންނަ ޝަކުވާއެއް މަޖިލީހަށް ކުރިމަތިލައްވައިގެން އުޅުއްވާ ވަގުތު އެ މަޖިލިސް މެމްބަރެއް، އެ ކެނޑިޑޭޓަކު ފެންނަނީ. އޭގެ ކުރިޔަކުންނެއް ކެނޑިޑޭޓެއްގެ މެމްބަރަކު ނުފެނޭ. ދެން ވިދާޅުވެދެއްވާނަންތޯ މިހާރު ދާއިރާ ކުރިމަތިލުމުގެ ކުރިން ދާއިރާގެ ރައްޔިތުންނާ އޮތީ ކިހާވަރެއްގެ ގުޅުމެއްތޯ؟ ކޮން ކަހަލަ ކަންކަމެއްތޯ ދާއިރާގެ ތެރެއިން ކުރެވިފަވާނީ؟ ހަގީގަތުގަ އަޅުގަނޑަކީ ހަމަ ކުރިން މި ދަންނަވާލިހެން އަޅުގަނޑަކީ މި ދާއިރާ އުފަން ރައްޔިތެއް. ހަމަ އެއާ އެކީގަ ދާއިރާގަ އުޅެ ބޮޑުވި، ދާއިރާގެ ގިނަ ޒުވާނުންތަކަކަށް އަޅުގަނޑު އެނގޭނެ، ގިނަ ޒުވާނުންތަކަކާ އެކީ އުޅުނީ. އެހެންމަ މީގެ ތެރޭގަ އަޅުގަނޑުގެ ވަޒީފާގެ ގޮތުން އަންނަ ޒުވާނުންނަށްވެސް އަދި އިސް ރަށްވެހިންނަށްވެސް އަޅުގަނޑަށް ވީވަރަކުން ހުންނާނީ މަސައްކަތްތަކެއް ކޮށްދެވިފަ. ހަމަ އެގޮތުން ދާއިރާގަ މީހުންނަށް ދިމާވާ އެކިއެކި ކަންތައްތަކުގަ އަޅުގަނޑަށް ހިއްސާ ކުރެވުނު މިންވަރަކުން އަޅުގަނޑު ހުންނާނީ ހިއްސާ ކުރެވިފަ. ދެން މައިގަނޑު ގޮތެއްގަ އަޅުގަނޑުމެން ސިޔާސީ ދާއިރާގަ ވަކި ދިމާލަކަށް މިސްރާބް ޖެހުމުގެ ބަދަލުގަ އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން އައީ މި ރާއްޖެއަށް ހެޔޮ ބަދަލެއް ގެނެވޭތޯ. މިދިޔަ ނަޝީދުގެ ވެރިކަމުގަ ދިމާވި އެކި އެކި ކަންތައްތަކަށް ހުރެ ރައްޔިތުންގެ ހިތްހަމަ ނުޖެހުން ހުރީތީ، އެވަގުތު އަޅުގަނޑުމެން ގަބޫލުކުރީ މިއަދު ރާއްޖެ ބޭނުންވަނީ ހެޔޮ ބަދަލެކޭ. އެ މަސައްކަތުގަ އަޅުމެން ރާއްޖޭގެ އެކި ކަންކޮޅުތަކަށް ޒިޔާރަތްކޮށް، އެކި ކަންކޮޅުތަކުގަ ތިބި މައްސަލަތަކަށް އަޅުމެން ބަލާ، ރާއްޖެއަށް އިސްލާހީ ބަދަލުތަކެއް ގެނެވޭތޯ މަސައްކަތް ކުރި. އެގޮތުން ޕީޕީއެމްގެ މިފަހަރުގެ މެނިފެސްޓޯ ތައްޔާރު ކުރުމުގަ، ހާއްސަކޮށް ޒުވާނުންގެ މެނިފެސްޓޯ ތައްޔާރު ކުރުމުގަ ވަރަށް އިސް ދައުރެއް އަޅުގަނޑު އަދާކުރި. ޒުވާނުންގެ އިހްސާސްތައް ވަރަށް ބޮޑަށް އެނގިހުރެ، ޒުވާނުންގެ އިހްސާސްތަކަށް ބިނާކޮށް އަޅުމެންގެ މެނިފެސްޓޯ މި ތައްޔާރު ކުރެވިފަ މިއޮތީ. ރިފާއާ ވާދަކުރައްވާ ކެނޑިޑޭޓަކީ، އެއް ކެނޑިޑޭޓަކީ ދައުލަތުގެ މިނިސްޓަރުކަން ވެސް ކުރައްވާފާ ބޭފުޅެއް. ވަރަށް ތަޖުރިބާކާރު ބޭފުޅެއް ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ. ވުމާއެކު އެ ބޭފުޅާޔާ ވާދަކުރުމުގެ ގާބިލްކަން ރިފާގެ ހުރިކަމަށް ގަބޫލު ކުރައްވަންތޯ؟ އަޅުގަނޑު އެންމެ ފުރަތަމަވެސް ގަބޫލު ކުރާ އެކައްޗަކީ، ޔަގީންކަމާ އެކީގަ އަޅުގަނޑަށް އަޅުގަނޑުގެ ވޯޓު ލިބޭނެ. އެހެން ނަމަވެސް އަޅުގަނޑު ވާދަކުރާ ތި ވިދާޅުވާ ކެނޑިޑޭޓަކަށް ޔަގީންކަމާ އެކީގަ ލިބޭނެ އެއްވެސް ވޯޓެއް މި ދާއިރާއަކު ނެތް. އެހެންމަ ދާއިރާއަށް ނިސްބަތް ނުވާ މީހަކު އައިސް ދާއިރާގަ ރައްޔިތުންގެ އިހްސާސޭ ކިޔާފަ ވާހަކަ ދައްކަން އަޅުގަނޑަކަށް ހަމައެއް ނުޖެހޭ މިކަމެއް. އެހެންމަ އަޅުގަނޑު ގަބޫލު ކުރަނީ އަޅުގަނޑުވެސް 15 އަހަރު ވަންދެން ސަރުކާރުގެ ވަޒީފާގަ އުޅުނިން. އަދި މިދިޔަ 2 އަހަރު މި މަސައްކަތް ކުރަމުން ދަނީ ޔޫތު މިނިސްޓްރީގެ ޑެޕިއުޓީ މިނިސްޓަރެއްގެ ހައިސިއްޔަތުން. އެހެންމަ ސިޔާސީ ގޮތުންނާ އަދި އަމަލީ ގޮތުން ސަރުކާރު ހިންގުމުގެ ދާއިރާގަވެސް އަޅުގަނޑު ތަޖުރިބާ އެބަހުރި. އެހެން ނަމަވެސް އަޅުގަނޑަށް އުފަލާ އެކީގަ، ޔަގީންކަމާ އެކީގަ ދެންނެވޭނެ ވާހަކަޔަކީ، މިއަދު އަޅުގަނޑުމެންގެ މިނިސްޓްރީ އޮޑިޓް ކޮށްލި ކަމުގަ ވިޔަސް، އަޅުގަނޑުމެންގެ ފަރާތުން އެއްވެސް ކަރަޕްޝަންގެ އަމަލެއް ނުފެންނާނެކަން. ތި ވިދާޅުވަނީ އިދިކޮޅު ވާދަކުރައްވާ ކެނޑިޑޭޓްގެ ފަރާތުން ފެނިފަ ވާ ކަމެއްތޯ؟ ވަރަށް ސާފް، ވަރަށް ސާފް. މިއަދު އޮޑިޓަރ ޖެނެރަލް އޮފީހުގެ ވެބްސައިޓް ބަލާލި ކަމުގަ ވިޔަސް، 2009 ވަނަ އަހަރުގެ އޮޑިޓް ރިޕޯޓްތައް، 2010 ވަނަ އަހަރުގެ އޮޑިޓް ރިޕޯޓްތަކުން އެ ފެންނަނީ އެބޭފުޅާ މިނިސްޓަރުކަން ކުރެއްވި އިރުގަ، އެބޭފުޅާގެ މިނިސްޓްރީ ތެރެއިން ފެނިފަވާ އެތައް ކަރަޕްޝަންގެ އަމަލުތަކެއް. 500 އެތައް މިލިއަން ރުފިޔާއެއް ގަވާއިދާ ހިލާފަށް ބޭނުންކުރިކަން މި ރިޕޯޓްތަކުން އެބަހުރި އެނގެން. ހަމަ އެއާ އެކީގަ ރާއްޖޭގަ ވަރަށް މަޝްހޫރުވެގެން ދިޔަ ވާހަކައެއް، 3 ލައްކަ ރުފިޔާގެ ފޯނު ބިލެއްގެ ވާހަކަ. މި ހުރިހާ ރައްޔިތުންނަށް ވަރަށް ސާފުކޮށް އެނގޭ ކަމެއް. އެހެންމަ މި ކަހަލަ ކަންތައްތަކަކީ އިރާދަކުރެއްވިޔާ އަޅުގަނޑުގެ ކިބައިން މި ސަރުކާރުގަ ހޭދަކުރި 15 އަހަރު ދުވަހުވެސް އިރާދަކުރެއްވިޔާ އަޅުގަނޑުގެ ކިބައިން އެއްވެސް ވަރަކަށް ފެނިފަވާ އަމަލެއް ނޫން، އަދި ފެންނާނެވެސް އަމަލެއް ނޫން. މުސްތަގްބަލްގަވެސް ފެނިގެން ދާނެ އަމަލެއް ނޫން. މަޖްލިސް މެމްބަރެއްގެ ހައިސިއްޔަތުން މަޖްލީހުގެ ގޮނޑިއަށް އިންތިހާބުވުމަށް ފަހު، ރިފާގެ ފަރާތުން އެފަދަ އަމަލެއް ނުފެންނާނެ ކަމަށް ކިހާވަރެއްގެ ގެރެންޓީ ދެވިދާނެތޯ؟ އަޅުގަނޑު މިހާރު މި ފެންނަ މަޖްލީހަކީ ކޮރަޕްޝަނާ ފަސާދައިގަ ބޮޑެތި ތުހުމަތުތައް ކުރޭ މަޖްލީހެއް. ޕާޓީ ބަދަލުކުރުމާ، ނުފޫޒު ފޯރުވާ މިކަހަލަ އެތައް ބައިވަރު އަޑުތައް ވަނީ ރައްޔިތުންނަށް އިވިފަ. އެހެންވީމާ ރިފާއު އެފަދަ ކަމެއްގަ، ވަބައިގަ ނުޖެހޭނެ ކަމަށް ކިހާވަރެއްގެ ޔަގީންކަން ދެވިދާނެ؟ އާދެ، އަޅުގަނޑަށް އިރާދަކުރެއްވިޔާ ﷲ ގަންދީ ހުވާކޮށްފަ، ދިވެހި ރައްޔިތުންގެ ކުރިމަތީގަ އަޅުގަނޑު މިއަދު މި ހުވާކުރަނީ. އިރާދަކުރެއްވިޔާ 5 އަހަރުގެ ދައުރެއް އަޅުގަނޑު ނިންމާލާނީ އެއްވެސް ކަރަޕްޝަންގެ އަމަލެއްގަ ބައިވެރި ނުވެ. ހަމަ އެއާ އެކީގަ އެއްވެސް މީހެއްގެ ނުފޫޒާ، އެއްވެސް މީހެއްގެ ބާރެއްގެ ދަށު ނުވެ. އިރާދަކުރެއްވިޔާ އަޅުގަނޑުގެ ދައުރު އަޅުގަނޑު ނިންމާލާނީ. ހަމަ އެއާ އެކީގަ އަޅުގަނޑު މިއަދާ ހަމަޔަށް މި ކުރަމުން އައި މަސައްކަތުގަ އަޅުގަނޑު މި ގެންގުޅުނު ގޮތްތައް އަޅުގަނޑު ހަމަ ގެންގުޅޭނަން. އަޅުގަނޑު އެންމެ އިސްކުރާނީ އަޅުގަނޑުގެ ދާއިރާގެ ރައްޔިތުން. ހަމަ އެއާ އެކީގަ އަޅުގަނޑުގެ ޕާޓީގެ އެ ސިޔާސަތުތަކަށް ވެސް އަޅުގަނޑު ހުރުމަތްތެރިކޮށް ހިތަން ޖެހޭނެ. ހަމަ އެއާ އެކީގަ އަޅުގަނޑު ގަބޫލު ނުކުރެވޭ ކަމަކަށް އަޅުގަނޑުގެ ޕާޓީން ކޮންމެހެން ކުރަން ޖެހިއްޖެ ހާލަތެއްގަ އަޅުގަނޑުގެ ދާއިރާގެ ރައްޔިތުންގެ އިޙްސާސާ ދާއިރާގެ ރައްޔިތުންނާ ވާހަކަ ދައްކާފަ ނޫނީ އަޅުގަނޑު އެކަމަކަށް ވަކި ޖަވާބެއް ނުދޭނަން. ތި ވިދާޅުވަނީ ޕާޓީ ވިޕްލައިނާ ހިލާފަށް ވެސް ވޯޓު ދެއްވަފާނަންތޯ؟ ޕާޓީގެ ވިޕްލައިނާ ހިލާފަށް ވޯޓު ދޭން ޖެހިއްޖެ ހާލަތެއްގަ އަޅުގަނޑު ދާއިރާގެ ރައްޔިތުންނާ އަޅުގަނޑު މަޝްވަރާ ކުރާނަން. ކޮބާތޯ ރިފާގެ އެންމެ މުހިއްމު މަސްލަހަތަކީ ކޮބާތޯ؟ އަޅުގަނޑުގެ އެންމެ މުހިއްމު މަސްލަހަތަކަށް ހަމަ ޔަގީނުން ވެސް ވާނެ އަޅުގަނޑު ދާއިރާގެ ރައްޔިތުންގެ އިޙްސާސްތައް، ރައްޔިތުންގެ ވިންދު، ރައްޔިތުން ބޭނުންވާ ގޮތް. އެހެން ވެއްޖިޔާމު ޕާޓީ ބަދަލުކުރުމުގެ އެއްވެސް ފުރުސަތެއް އެބައޮތްތޯ؟ މަޖިލީހުގެ މެމްބަރަކު ހޮވުމަށް ފަހު. ޕާޓީ ބަދަލުކުރުމުގެ ފުރުސަތެއް ނޯންނާނެ ދެއްތޯ. އަޅުގަނޑަށް ޕާޓީގެ ޓިކެޓެއްގަ އަޅުގަނޑަށް މި ރައްޔިތުން ވޯޓު ދެނީ. އެހެން އަޅުގަނޑުގެ ޕާޓީގެ ރައްޔިތުން ދޭ ވޯޓުން އެކަންޏެއް ނޫން އަޅުގަނޑު ހޮވޭނީކީ. އަޅުގަނޑު ގަބޫލު ކުރަން އިންޑިޕެންޑެންޓް ނުވަތަ ވަކިކޮޅަކަށް ނުޖެހޭ ނުވަތަ އިދިކޮޅު ޕާޓީގެ މެމްބަރުން ވެސް އަޅުގަނޑަށް ވޯޓު ދީފާނެ. އެހެން ނަމަވެސް ހުރިހާ ރައްޔިތުން ވެސް އަޅުގަނޑަށް މި ވޯޓު ދެނީ އަޅުގަނޑަކީ ޕީޕީއެމް މެމްބަރެއްކަން އެނގިހުރެ. އެހެންމަ ޕީޕީއެމްގެ މެމްބަރެއްކަން އެނގިހުރެ އަޅުގަނޑަށް ވޯޓު ދީ އަޅުގަނޑު ޕީޕީއެމްގެ ސީޓެއްގަ މި މަޖިލީހަށް ވަނުމަށްފަހު އަޅުގަނޑަކަށް ފުރުސަތެއް ނޯންނާނެ 5 އަހަރު ތެރޭގަ އެ ބަދަލު ކުރެވޭކަށް. ޕީޕީއެމްއަށް ހިމެނިވަޑައިގަންނަވާ މެމްބަރުން ނޫން އިތުރު މެމްބަރުން، އިތުރު ރައްޔިތުން ކީއްވެގެންތޯ ރިފާއަށް ވޯޓު ދެއްވަންވީ؟ ހަގީގަތުގަ އަޅުގަނޑަށް ވޯޓު ދޭން ޖެހޭ އެންމެ މުހިއްމު ސަބަބަކަށް އަޅުގަނޑު ކުރިން ދެންނެވިހެން އަޅުގަނޑަކީ ދާއިރާއަށް އުފަން، ދާއިރާގަ އުޅެ ބޮޑުވި ރައްޔިތަކަށް ވީތީ. ހަމަ އެއާ އެކީގަ އަޅުގަނޑަކީ ތައުލީމް ހާސިލް ކޮށްގެން މަތީ ތައުލީމަށް ކިޔަވާ ތަޖުރިބާ ލިބިފަވާ ޒުވާނަކަށް ވާތީ. ހަމަ އެއާ އެކީގަ ޒުވާނުންގެ ދާއިރާގަ އަޅުގަނޑު މުޅި ހަޔާތް ވޭތުކުރަމުން މިދަނީ. ޒުވާނުންނަށް އެތައް މަސައްކަތްތަކެއް ކުރުމުގަ އަޅުގަނޑުގެ ހަޔާތް ވޭތުކުރި. އެގޮތުން ގައުމީ އިނާމުވެސް އަޅުގަނޑަށް ވަނީ ޒުވާނުންގެ ދާއިރާއިން ލިބިފަ. ހަމަ އެއާ އެކީގަ ރާއްޖޭގެ ސްކައުޓުންގެ ތެރެއިން އެންމެ ފުރަތަމަ ރައީސުލްޖުމްހޫރިއްޔާގެ އެވޯޑް ލިބުނު އެއް ސްކައުޓަކަށް ވެސް އަޅުގަނޑު ވާތީ. އެހެންމަ ލީޑަޝިޕް ކޮލިޓީ އަޅުގަނޑުގެ އެބަހުރި، ވާހަކަ ދެއްކުމުގެ ގާބިލްކަން އަޅުގަނޑުގެ އެބަހުރި، ތައުލީމް އަޅުގަނޑުގެ އެބަހުރި، ވަފާތެރިކަން އަޅުގަނޑުގެ އެބަހުރި، ތެދުވެރިކަން އަޅުގަނޑުގެ އެބަހުރި. އެހެންމަ ހުރިހާ ރައްޔިތުންނާ އެކީގަ އިސްރަށްވެހިންނާ، ކުޑަކުދިންނާ އަދި ޒުވާނުންނާ އެކީގަ މަސައްކަތް ކުރުމުގެ ގާބިލްކަން އަޅުގަނޑުގެ އެބަހުރި. ރިފާ ތި ވިދާޅުވާ ގޮތުން ވެއްޖިޔާމު ދާއިރާގެ، ދާއިރާ ތަމްސީލް ކުރާ މީހަކަށް މިދެންނެވީ ދާއިރާއިން އުފަން މީހަކަށް ނޫން މީހަކަށް ވެއްޖިޔާމު ދާއިރާ ތަމްސީލް ކުރާ މެމްބަރަކަށް ވެ ވަޑާ ނުގެންނެވޭނެތޯ ތި ވިދާޅުވަނީ؟ ނޫނޭ، ނޫނޭ، އެހެނެއް ނޫން. އެހެން ނަމަވެސް އަޅުގަނޑު ދަންނަވާނެ ވާހަކަޔަކީ އަޅުގަނޑަކީ ދާއިރާގެ މީހަކަށް ވެހުރެ، އަޅުގަނޑަކަށް ފަސޭހައެއް ނުވާނެ ފިލައިގެން އުޅޭކަށް. އަޅުގަނޑުގެ ގެ މިހިރީ ދާއިރާގަ. އެހެންމަ އެންމެ ވަރސްޓް ސިނާރިއޯގަ ނުވަތަ އެންމެ އުނދަގޫ ހާލަތެއްގަ އަޅުގަނޑު ފިލައިފި ކަމަށް ވަންޏާ އަޅުގަނޑު އާއިލާ ތިބޭނެ ހަމަ އެ ދާއިރާގަ. އެމީހުންނާ ހިސާބަށް ރައްޔިތުންނަށް ފޯރުވެވޭނެ. އަޅުގަނޑު މަންމަ ހުންނާނެ ހަމަ ޔަގީނުން ވެސް ގޭގަ. ގިނަ ވަގުތު ގޭގަ ހޭދަ ކުރައްވާނެ. އެހެންމަ އަޅުގަނޑަކަށް ފުރުސަތެއް ނޯވޭ އަޅުގަނޑުގެ މަންމަޔަށް ފިލައިގެން އުޅޭކަށް. ނުވަތަ އަޅުގަނޑުގެ އާއިލާގެ މީހުންނަށް ފިލައިގެން އުޅޭކަށް. އެއީކީ އަޅުގަނޑަށް ހަމަ ޔަގީނުން ވެސް ކުރާނެ ކަމެއް ނޫން. އަޅުގަނޑަށް އެންމެ އިސްކުރެވޭނީ އަޅުގަނޑުގެ އަމިއްލަ އާއިލާ. އެހެންމަ އާއިލާ ދޫކޮށްލާފަ މަޖިލިސް ގޮނޑިއަށްޓަކާ އަޅުގަނޑަށް ރައްޔިތުންނާ ފިލައިގެން އުޅުމުގެ ފުރުސަތެއް ނުލިބޭނެ. އެހެންމަ އެގޮތުން އަޅުގަނޑާ އެންމެ ކައިރިން ވާހަކަ ދެއްކޭނެ. ހަމަ އެއާ އެކީގަ ގިނަ ރައްޔިތުންނަކީ އަޅުގަނޑާ ބައްދަލު ވެފަ ތިބި ރައްޔިތުން. އަޅުގަނޑުގެ ބައްޕަމެންނާ އަޅުގަނޑު މަންމަޔާ ވަރަށް ގާތް ރައްޔިތުން މިތާނގަ މި ތިބީ. އެހެންމަ އެމީހުންނަށް ވާހަކައެއް ބުނެލަން ވެއްޖެޔާމު ވަރަށް ފަސޭހަވާނެ. އެހެންމަ އެގޮތުން އަޅުގަނޑު ވާނެ ގައިމުވެސް ގާތް މީހަކަށް، ހިސާބުގަނޑު މީހަކަށް، ގޭދޮށު ކުއްޖަކަށް. އެހެންމަ މި އަޅުގަނޑަށް ވޯޓު ދިނުމުގަ އެބޭފުޅުންނަށް ފަސޭހަވެގެން ދާނެ ކަމެކޭ. ދުރުން އައިއްސަ ހުރި އެހެން ހިސާބެއްގެ ގާފް ދާލް، ގާފް އަލިފް، I don't know، ކޮންމެސް ހިސާބެއްގެ ބޭފުޅަކަށް ވޯޓު ލުމަށްވުރެ އަޅުގަނޑަށް ހަމަ ޔަގީނުން ވެސް ރައްޔިތުންނަށް ލިބޭނެ ޔަގީންކަމެއް އެއީ އަޅުގަނޑެއް ގެއްލިގެން ނުދާނެކަން އެބޭފުޅުން. ފަހަރުގަ އަނެއް ރިފާއަށްވުރެ ރަނގަޅަށް ދާއިރާ ނޫން މީހަކަށް ވެސް އެ ދާއިރާގެ ހާލަތު އެނގިދާނެ ނޫންތޯ؟ ކީކޭތޯ ވިދާޅުވަނީ ރައްދުގަ؟ އަޅުގަނޑަށް ގަބޫލުކުރަން އުނދަގޫ ވާހަކައެއް އެއީ ދެއްތޯ. އެއީ އެމީހަކު އުޅެ ބޮޑުވި ތަނެއްގަ އެންމެ ބޮޑަށް އެމީހަކަށް އެނގޭނެ. މިއަދުވެސް އަޅުގަނޑު ގޮސް ހަމަ ނިދަން ވަންނާނީ ދާއިރާ. އެހެން ނަމަވެސް އެހެން ބޭފުޅުންނަށް، އެހެން ބޭފުޅުން އެހެން ތަންތާނގަ މި އުޅުއްވަނީ. އެހެން ފަހަރުގަ ވެދާނެ ދުވަސްކޮޅެއް ވަންދެން ދާއިރާގަ އުޅެފަ ހުރި މީހަކަށް. އެހެން ނަމަވެސް ކޮންމެ ދުވަހަކު ދާއިރާ ތެރޭގަ އުޅޭ މީހަކަށް އެ ކުރެވޭ އިޙްސާސެއް ދުރުން އަންނަ މީހަކަށް ނުކުރެވޭނެ. އެ މީހަކަށް ދާއިރާއަކަށް އެ ލޯތްބެއް ވެސް ނޯންނާނެ. ހަމަ ޔަގީނުން ވެސް އަޅުގަނޑަށް އަޅުގަނޑުގެ ދާއިރާއަށް ނުވަތަ އަޅުގަނޑުގެ ގެޔަށް އޮންނަ ލޯބި އެހެން ތަނެއްގަ ހުރި މީހަކަށް ނޯންނާނެ. އެ މީހަކަށް އަބަދުވެސް އިޙްސާސް ކުރެވޭނެ އެ މީހެއްގެ ދާއިރާއަށް މޮޅު ގޮތްތައް ހޯދޭތޯ ނުވަތަ އެ މީހެއްގެ އާއިލާ ހުރި ހިސާބަކަށް ރަނގަޅު ގޮތްތަކެއް ހޯދޭތޯ. އުމްރާނީ ތަރައްގީ ކަމަށް ވިޔަސް، ސިއްހީ ހިދުމަތްތައް ކަމަށް ވިޔަސް، ތައުލީމް ކަމަށް ވިޔަސް، ކޮންމެ ކަމަކަށް ބެލިޔަސް އެ މީހަކަށް އިސްކުރެވޭނީ އެ މީހެއް އުޅޭ ހިސާބަށް. އެ ސަބަބަކީ އެ މީހެއްގެ ދަރިން ވެސް ކިޔަވަން ދާން ހުރީ އެ ސްކޫލް. އެ މީހެއްގެ ދަރިން ވެސް ބޭސްފަރުވާ ހޯދަން ދާން ހުރީ އެ ސިއްހީ މަރުކަޒަށް. ނުވަތަ އެ މީހެއްގެ ދަރިން ވެސް އުޅެން އޮތީ އެ މަގުމަތީގަ. މިތަންތަނުގެ އަމަން އަމާން ކަމާ، މި ދާއިރާގެ ރައްޔިތުން އުފާ ފާގަތިކަމުގަ އުޅޭތަން ބަލަން ގައިމުވެސް އެ ދާއިރާގެ މީހަކު ބޭނުންވާ ވަރަކަށް ބޭރުން އަންނަ މީހަކު ބޭނުމެއް ނުވާނެ. އެހެންކަމަށް ވަނީ ނަމަ ކީއްތޯ ވާނީ މިތަނުން ބަނގްލަދޭޝް މީހަކަށް އެ ފުރުސަތު ދިނިއްޔާ؟ ނުވަތަ ކީއްތޯ ވާނީ މިތަނުން އިންޑިއާ މީހަކަށް އެ ފުރުސަތު ދިނިއްޔާ؟ ނުވާނެ ދެއްތޯ. އެ ބޭފުޅުން ގައިމުވެސް އިސްކުރާނީ އެ ބޭފުޅުންގެ ރަށް، އެ ބޭފުޅުންގެ ރަށުގެ ރައްޔިތުން. އެހެން އެގޮތަށް ބަލާއިރުގަ މި ދާއިރާގެ މީހަކަށް ފުރުސަތު ދީފިކަމަށް ވަންޏާމު، ދާއިރާގެ އިޙްސާސްތަކާ ދާއިރާއަށް ކުރިމަގު ހޯދާ ދިނުމަށް މަސައްކަތް ކުރާވަރު އިތުރުވެގެން ދާނެ ބޭރުން އަންނަ މީހަކަށްވުރެ. މަޖްލިސް މެމްބަރެއްގެ ހައިސިއްޔަތުން އިންތިހާބު ވުމަށްފަހު ހުރިހާ ދާއިރާއެއް ތަމްސީލް ކުރާ ގޮތަށް ހުރިހާ ރައްޔިތުންގެ މަސްލަހަތުގަ ވަކާލާތު ކުރުމަށް ގާނޫނު އަސާސީގަ ބުނެފަ ވަނީ. އެހެން ވެއްޖެޔާމު ކޮބާތޯ އެ ވިދާޅުވާނެ އެއްޗަކީ؟ މައިގަނޑު ގޮތެއްގަ މަޖިލީހަށް ދިޔުމަށްފަހު އަޅުގަނޑުމެންގެ އެންމެ ބޮޑު އެއް ޒިންމާއަކީ ގާނޫނު އަސާސީ ނުވަތަ ގާނޫނުތައް ހެދުން. ގާނޫނު އަސާސީއަށް ހުރި މުހިއްމު އިސްލާހެއް ހުރި ކަމަށް ވަންޏާ އެކަން ކުރުން. ރައްޔިތުންގެ މަސްލަހަތު ހިމާޔަތް ކުރުމަށްޓަކާ ގާނޫނުތައް ހެދުން. އެހެން އެގޮތަށް ހެދޭއިރުގަ އަޅުގަނޑުމެންނަށް މައިގަނޑު ގޮތެއްގަ މި އޮންނަނީ ހަމަ މުޅި ރައްޔިތުން އޭގެ ތެރެއަށް ޝާމިލްވާ ގޮތަށް. އެހެން ނަމަވެސް، ކޮންމެ އަހަރަކުވެސް އެބައާދޭ ފުރުސަތެއް ރައްޔިތުންގެ މަޖިލީހުގެ އެ ދާއިރާޔަކަށް ފުރުސަތުތަކެއް ހޯދާ ދިނުމަށް އަންނަ ފުރުސަތެއް އެބައާދޭ. އެއީ ބަޖެޓުގެ ދުވަސްވަރު. އެހެން ބަޖެޓް ހަދަމުން ދާއިރުގަ އަޅުގަނޑުމެންގެ ދާއިރާގަ ހުރި މައްސަލަތަކަށް ހައްލުތަކެއް ހޯދޭނެ ކަހަލަ ގޮތްތަކަކަށް އަޅުގަނޑުމެންނަށް ބަޖެޓަށް އެ ކަންތައްތައް ލެވިދާނެ. އެހެންމަ މިކަމަށް ވަކާލާތު ކުރާ އިރުގަ އަޅުގަނޑުމެންނަށް މި މުހިއްމުވަނީ ހަގީގަތުގަ އަޅުގަނޑުމެންގެ ޕާޓީއަށް މި ފުރުސަތު ދޭން ވެސް. އެ ސަބަބަކީ އަޅުގަނޑުމެންގެ ޕާޓީއަކީ މިއަދު ސަރުކާރު ހިންގާ ޕާޓީ. އެހެންމަ ސަރުކާރު ހިންގާ ޕާޓީގެ މީހަކަށް ފަސޭހަވާނެ ސަރުކާރުގެ ތެރެއިން ކަންތައް ކުރަން އިދިކޮޅު ކެންޑިޑޭޓަކަށްވުރެ. އެހެން އެގޮތަށް ބަލާއިރުގަ އަޅުގަނޑުމެންނަށް އެ ދާއިރާގަ ހުރި މުހިއްމު މައްސަލަތައް ހައްލުކުރަން ފުރުސަތު ހޯދާ ދެވޭނެ އަޅުގަނޑުމެންނަށް މި ދެންނެވި ވަގުތުގަ. ސަރުކާރު ހިންގާ ޕާޓީއަށް ވޯޓު ދިނުމަކީ ބާރުތައް އެއްކުރުމަށް ދެވޭ ވޯޓެއް ކަމަށް އިދިކޮޅު ޕާޓީތަކުން އެބަ ބުނަމުން ގެންދޭ. އިދިކޮޅު ޕާޓީން އެބަ ބުނަމުން ގެންދޭ. ވުމާއެކު ރިފާއުއަށް ދެވޭ ވޯޓަކީ ބާރު އެއްކުރުމަށް ދެވޭ ވޯޓެއްތޯ؟ އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. އެހެން ނަމަ، 2009 ވަނަ އަހަރު އެބޭފުޅުން އެ ވާހަކައެއް ނުދެއްކެވިސް. 2009 ވަނަ އަހަރު އެބޭފުޅުން ދެއްކެވި ވާހަކަޔަކީ ސަރުކާރަށް ފުރުސަތު ދޭށޭ ވައުދުތައް ތަންފީޒު ކުރުމަށްޓަކާ. މިއަދުވެސް އަޅުގަނޑުމެންނަށް މި ދަންނަވަން ޖެހެނީ ހަމަ އެ ވާހަކަ. އެހެން ނަމަވެސް އަޅުގަނޑުމެންނާ އިދިކޮޅު ޕާޓީއަށް ހާއްސަކޮށް އެމްޑީޕީއާ އޮތް ފަރަގަކީ އަޅުގަނޑުމެންގެ އަތުގަ ނުވަތަ ޕީޕީއެމް، ޑީއާރްޕީ، އޭރުގަ ވެއްޖެޔާމު ޑީއާރްޕީ އަތުގަ މެޖޯރިޓީ ގިނަ ދުވަހެއް ވަންދެން މަޖިލީހުގެ މިއޮތީ. އެހެން ނަމަވެސް ރައްޔިތުންނަށް ގެއްލުންވާ ފަދަ އެއްވެސް ކަމެއް މަޖިލިސް ތެރެއިން ފެނިފަކައެއް ނޯންނާނެ. އެހެން ނަމަވެސް އެމްޑީޕީއަށް މެޖޯރިޓީ ލިބުނު ކުޑަ ހިނދުކޮޅު އެބޭފުޅުން މަސައްކަތް ކުރަމުން ދިޔައީ ރައްޔިތުންނަށް އުނދަގޫ ކުރަން، ރައްޔިތުންނަށް ގެއްލުންވާނެ ކަންތައްތަކެއް ކުރަން، އެބޭފުޅުންގެ އަމިއްލަ މަސްލަހަތުތައް ހިމާޔަތް ކުރަން. އަޅުގަނޑުމެންނަށް ދާދި އިހަށްދުވަހު އާ ސަރުކާރެއް އައިސް، އެ ސަރުކާރުގެ ވެރިންނަށް ނުވަތަ އެ ސަރުކާރުގެ މިނިސްޓަރުންނަށް ރުހުން ހޯދަން އުޅުނު ހާލު ދިވެހި ރައްޔިތުންނަށް ވަރަށް ސާފުކޮށް ފެނިގެންދާނެ. އެހެން އަޅުގަނޑުމެންނަށް މިއަދު ދަންނަވަން ވަރަށް ޔަގީންކަމާއެކީ ދެންނެވޭނެ، އަޅުގަނޑުމެން މި ކުރަންޖެހޭ މަސައްކަތްތައް، އަޅުގަނޑުމެންގެ އުމްރާނީ ތަރައްގީއަށް މި ކުރަންޖެހޭ މަސައްކަތްތައް ކުރުމަށްޓަކާ ގާނޫނުތަކަށް އެ ގެންނަންޖެހޭ އިސްލާހުތަކާ، އަލަށް ހެދެންޖެހޭ ގާނޫނުތަކަށް އަޅުގަނޑުމެންނަށް ތާއީދު މަޖިލިސް ތެރެއިން ހޯދަން ބަލާއިރުގަ، އެއީ އިދިކޮޅުގަ ހާއްސަކޮށް އެމްޑީޕީ އަތުގައި މެޖޯރިޓީ އޮތްކަމަށް ވަންޏާމު، އެ ހިސާބުން ގައުމު ހުއްޓުނީ، ގައުމަށް އެއްވެސް ތަރައްގީއެއް ލިބިގެނެއް ނުދާނެ. ރޭގަ ފެނިގެންދާނެ ޓީވީ ބެއްލެވި ފަރާތްތަކަށް މި ސަރުކާރުގެ 100 ދުވަސް ތެރޭގަ ސަރުކާރުން ކާމިޔާބު ކުރި ކާމިޔާބީތައް. ހަމަ އެއާއެކީގަ ސަރުކާރުން ކުރިއަށް އޮތް ތަސައްވަރު ކޮންމެސް ވަރަކަށް އަލިއަޅުވާލި. ލިއިރުގަ އެބަ ހުރި ވަރަށް މުހިއްމު ގާނޫނުތަކެއް މިއަދު ތައްޔާރު ކުރެވި މަޖިލީހާ ހިސާބަށް ފޯރުކޮށްދޭ. މި ގާނޫނުތަކަށް މަޖިލީހުން ރަނގަޅު ހައްލެއް ލިބިއްޖެ ކަމަށް ވަންޏާމު ނޫނީ އަޅުގަނޑުމެން ބޭނުންވާ ތަރައްގީ އަޅުގަނޑުމެންނާ ހިސާބަކަށް ނާންނާނެ. އަޅުގަނޑުމެންގެ މެނިފެސްޓޯ ތަންފީޒު ކުރާކަށް ފަސޭހައެއް ނުވާނެ. ރިފާއުއަށް ވޯޓު ދެއްވައިގެން ސަރުކާރު ޖަވާބުދާރީ ކުރުވޭނެ ކަމަށް ގަބޫލުފުޅު ކުރައްވަމުތޯ؟ ހަމަ ޔަގީން. ހަމަ ޔަގީން އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން މަސައްކަތް ކުރާނީ ސަރުކާރާ ގުޅިގެން މި މެނިފެސްޓޯ ތަންފީޒު ކުރަން. އެއީ އަޅުގަނޑުމެން ސަރުކާރު ގެނައި ސަބަބަކީ ވެސް. އަޅުގަނޑުމެން ސަރުކާރު ގެނައީ މި ސަރުކާރަކީ ރައްޔިތުންނަށް ވަފާތެރިވާނެ، ރައްޔިތުންގެ ކުރިމަގަށް ވިސްނާނެ، އިޤްތިޞާދީ އަދި ޒުވާނުންނަށް ކުރިމަގު އޮތް ސަރުކާރެއް ކަމަށް ގަބޫލު ކުރެވިގެން އަޅުގަނޑުމެންގެ މެނިފެސްޓޯގަ އެ ވާހަކަތައް ވަރަށް ސާފު އިބާރާތުން ލިޔެވިފަ އޮތީމަ، މިއަދު އަޅުގަނޑުމެން މަޖިލީހަށް މި ވަންނަން ޖެހޭ ސަބަބަކީ ވެސް މި ސަރުކާރު ޖަވާބުދާރީ ކުރުވާ، ސަރުކާރުގެ މި މެނިފެސްޓޯ ތަންފީޒު ކުރުވުމަށްޓަކާ. އެހެން އިރާދަކުރެއްވިޔާމު ރައްޔިތުން ހާސްވާން ޖެހޭނެ އެއްވެސް ކަމެއް މި ސަރުކާރު ޖަވާބުދާރީ ކުރުމަށްޓަކާ އަޅުގަނޑެއް ހުރަހަކަށް ނުވާނެ. ސަރުކާރުގެ މެނިފެސްޓޯގެ އިތުރަށް މަޖިލީސް މެމްބަރެއްގެ ހައިސިއްޔަތުން ކޮބާތޯ ރިފާއުގެ ތަސައްވަރަކީ މި ދެންނެވި އިޤްތިޞާދީ އަދި އުމްރާނީ ތަރައްގީގެ ދާއިރާތަކުން؟ މެނިފެސްޓޯ ވަރަށް ސާފު ދެއްތޯ. އަޅުގަނޑުމެންގެ ތަސައްވަރަކަށް ވާނީ މެނިފެސްޓޯ. މެނިފެސްޓޯ ތަންފީޒު ވެގެން ދިޔުން. މި މެނިފެސްޓޯ ތަންފީޒު ވެގެން ދާ އިރުގަ ރައްޔިތުން ތިބޭނީ އުފަލުން. މިއަދުވެސް ރައްޔިތުން އުފާވާން ފަށައިފި. އާސަންދަ ހުސްނުވާ އާސަންދަ ލިބިގެން ދިޔުމަކީ ހަމަ ޔަގީނުން ވެސް މިއަދު ކިޑްނީގެ އޮޕަރޭޝަނެއް ނުކުރެވިފަ ހުރި ދިވެހި ރައްޔިތަކަށް ލިބުނު ވަރަށް ބޮޑު އުފާވެރިކަމެއް. މީގެ ގާތްގަނޑަކަށް ބައިގަޑިއިރެއްވަރު ކުރިން އަޅުގަނޑާ ބައްދަލުވި ޒުވާނަކު މި ބުނަނީ ތިމަންނަގެ މަންމަގެ ކިޑްނީގެ ކަންތަކުގަ ތިމަންނަ މިއޮން ހުރިހާ ދުވަހު ލިބުނު ހުރިހާ ލާރިއެއް ހޭދަކުރީ. އެހެން ނަމަވެސް ތިމަންނަ ކޮއްކޮ ގޮވައިގެން ގޮސް އެ ކްރޮސް މެޗް ދިމާ ނުވެގެނޭ ތިމަންނަ އަންނަން މި ޖެހުނީ. އާއިރުގަ ތިމަންނަ އަތުގަ ނެތޭ އެއްވެސް ލާރި. އެހެން ނަމަވެސް ރޭގެ އެ އުފާވެރި ހަބަރާއެކީގަ އެ ޒުވާނާ ހުރި އުފަލުން، އެ ޒުވާނާއަށް ދެވަނަ ފުރުސަތެއް ލިބިގެން ދިޔައީ އެހެން މީހަކާއެކީ ކްރޮސް މެޗް ކޮށްގެން ސަރުކާރުގެ އެހީތެރި ކަމާއެކީގަ މި ކިޑްނީ ބަދަލު ކުރަން. އެގޮތުން ޒުވާނުންނަށް އަޅުގަނޑުމެން މި ދޭ ޔަގީން ކަމަކީ އިރާދަ ކުރެއްވިއްޔާ މިއަހަރު ނިމޭއިރުގަ 34 ރަށެއްގަ ފެންވަރު ރަނގަޅު ސްޕޯޓްސް އެރީނާތަކެއް ގާއިމްވެގެން ދާނެ. އޭގެ ތެރޭގަ ޒުވާނުން އެންމެ ކުޅެލަން ބޭނުންވާ ޓާފް ދަނޑެއް ގާއިމްވެގެން ދާނެ. އަޅުގަނޑު އަޅުގަނޑުގެ ދާއިރާގެ ޒުވާނުންނަށް ވާން އޮތް ވައުދަކީ އިރާދަ ކުރެއްވިއްޔާ ކުރިއަށް އޮތް 60 ދުވަހުގެ ތެރޭގަ އަޅުގަނޑުމެންގެ ދާއިރާގަ ތިބޭފުޅުން ކުޅެން މިއަދު ހަލާކުވެފައި އޮތް ޓާފް ދަނޑު ރަނގަޅު ފެންވަރެއްގަ މަރާމާތުވެގެން ތިކުދިންނަށް ކުޅެވޭނެ ގޮތްތަކެއް ހަދާދޭނަން. އަޅުގަނޑު ޕްރޮގްރާމްގެ ވަގުތު ކުޑަތަން ވުމާ އެއްކޮށް އަޅުގަނޑު ފަހު ބަހެއް ދަންނަވާލުމަށް ރިފާއަށް ފުރުސަތު ދެއްވާނަން. ކީއްވެގެންތޯ ރިފާއު މި މަޖިލީހުގެ ގޮނޑިއަށް ހޮއްވަވަންވީ؟ ކޮބައިތޯ ރައްޔިތުންނަށް ދެއްވާނެ އިލްތިމާސަކީ؟ އަޅުގަނޑު ހޮވަންވީ، އަޅުގަނޑަކީ އެންމެ މުހިއްމު އެއްކަމަކީ، ހަމަ ކުރިން ދަންނަވާލިހެން ދާއިރާގެ ކެނޑިޑޭޓް ވީމަ. ދާއިރާއަށް އުފަން ތައުލީމީ ގާބިލް ކެނޑިޑޭޓަކަށް ވީމަ. ހަމަ އެއާ އެކީގަ އަޅުގަނޑު ދާއިރާގެ ހުރިހާ އާއިލާތަކަށް ވާން އޮތް ވައުދަކީ، އިރާދަ ކުރެއްވިއްޔާ އަޅުގަނޑަށް މި ފުރުސަތު ދީފި ކަމަށް ވަންޏާމު، ކުރިއަށް އޮތް 6 މަސް ދުވަހުގެ ތެރޭގަ ތިބޭފުޅުންގެ ކުޑަކުދިން، ތިބޭފުޅުން ކުޑަކުދިންނާ އާއިލާ އެއްކޮށް ގޮސް ކުޅެލާނެ ކުޑަކުދިންގެ ޕާކެއް އަޅުމެންގެ ދާއިރާގެ ތެރޭގަ އަޅުގަނޑު އަޅާދޭނަން. ސަރުކާރާ ގުޅިގެން އަޅުގަނޑު އެ މަސައްކަތް މިހާރުވެސް ފަށައިފިން. އަޅުގަނޑު ސަރުކާރާ ވާހަކަ ދައްކައިގެން މިހާރު ބިން އަޅުގަނޑުމެންނަށް ޔަގީން ކޮށްފިން. އިރާދަ ކުރެއްވިއްޔާ އަޅުގަނޑު ސަރުކާރާ އެކީގަ މަސައްކަތް ކޮށްގެން އިންވެސްޓަރުން ހޯދައިގެން ކުރިއަށް އޮތް 6 މަސް ދުވަހުގެ ތެރޭގަ ތިޔަ ރައްޔިތުންގެ ކުޑަކުދިން ކުޅެލާނެ ކުޅޭ ސަރަހައްދެއް އަޅުގަނޑުމެންގެ ދާއިރާގަވެސް އޮންނާނެ. އިރާދަ ކުރެއްވިއްޔާ ތިބޭފުޅުން އަބަދަކު ހެންވޭރަށް ބަހުގަ ނުވަތަ ޓެކްސީ ނަގައިގެން ކުޑަކުދިން ގޮވައިގެން ކުޅެން ދާކަށް ނުޖެހޭނެ. އިރާދަ ކުރެއްވިއްޔާމު އަޅުގަނޑު ތިބޭފުޅުންނާ އެކީގަ ވަފާތެރިކަމާ އެކީގަ ޕީޕީއެމްގެ ކެނޑިޑޭޓެއްގެ ގޮތުގަ މި 5 އަހަރު ހޭދަކުރާނަން. އަޅުގަނޑަށް މި ފުރުސަތު ދެއްވައިފި ކަމަށް ވަންޏާމު ތިބޭފުޅުންނަށް އުފާ ފާގަތިކަން ލިބޭނެ. ތިބޭފުޅުންނަށް އަޅުގަނޑު ވާން އޮތް އެންމެ ބޮޑު ވައުދަކީ އިރާދަ ކުރެއްވިއްޔާ މިއަދު މިދިޔަ ދުވަސްތަކުގަ އަޅުގަނޑު ފެނުނު ފަދައިން މާދަމާވެސް ތިބޭފުޅުންނަށް އަޅުގަނޑު ފެންނާނެ. މަޖިލީހަށް އަޅުގަނޑު ދިޔަ ކަމުގަ ވިޔަސް ތިބޭފުޅުންގެ ހިދުމަތުގަ ތިބޭފުޅުންނާ އަޅުގަނޑާ ބައްދަލުވާނެ. ހަމަ އެއާ އެކީގަ ތިބޭފުޅުން ބޭނުންވާ ކަންތައްތަކުގަ ސަރުކާރުގެ ކޮންމެ ދޮރެއްގަ ޓަކިޖަހަން ޖެހުނު ކަމުގަ ވިޔަސް އަޅުގަނޑު ތިބޭފުޅުންގެ އަތުގަ ހިފައިގެން ގޮސް އެ ދޮރެއްގަ ޓަކިޖަހަން ތިބޭފުޅުންނާ އެކީގަ އެންމެ ގާތުން މަސައްކަތް ކުރާ މީހެއްގެ ގޮތުގަ ހުންނާނަމޭ. އަޅުގަނޑުގެ ހުރިހާވެސް ދުޢާއަކީ ތިޔަ ހުރިހާ ރައްޔިތުން އަޅުގަނޑަށް ތާއީދު ކުރައްވާ 22 މާޗް 2014 ވަނަ ދުވަހު މި އޮންނަ ރައްޔިތުން މަޖިލީހުގެ އިލެކްޝަންގަ އަޅުގަނޑު ކެނޑިޑޭޓް ނަމްބަރު 1ަކަށް ވޯޓް ދެއްވުން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިނގޭތޯ ރިފާ. ޕްރޮގްރާމްގެ ވަގުތު ހަމަވުމާ އެކުވެސް އަޅުގަނޑު ޕްރޮގްރާމް މި އޮތީ ނިމުމަކާ ހަމައަށް އައިސް. ޕްރޮގްރާމް ނިންމާލުމުގެ ކުރިން އަދިވެސް ރިފާއަށް ވޯޓު ދެއްވަން ބޭނުންފުޅުވާ ފަރާތްތަކުން WE ޖެއްސެވުމަށްފަހު، ދާއިރާގެ ނަމްބަރު އެއީ T12 ޖެއްސެވުމަށްފަހު، ކެނޑިޑޭޓް ނަމްބަރު 1 މުހައްމަދު ރިފާއަށް ވޯޓު ދެއްވުން. މާފު ކުރައްވާތި، ކެނޑިޑޭޓް ނަމްބަރު 1 އަބްދުﷲ ރިފާއަށް ވޯޓު ދެއްވަމުން ގެންދެވުމަށް ދަންނަވަން. އަދި މިއާއެކު މި ޕްރޮގްރާމް ނިންމާލުމުގެ ކުރިން ފާހަގަކޮށްލަން، މިރޭގަ އަޅުގަނޑު ވަނީ ތިނަދޫ އުތުރު ދާއިރާގަ ބަހުސް ކުރިއަށް ގެންދުމަށް ހަމަޖެހިފަ. އެހެންނަމަވެސް ދިމާވި ޓެކްނިކަލް މައްސަލައަކާ ގުޅިގެން އެންމެ ފަހު ވަގުތުގަ ކެނޑިޑޭޓުންނަށް ވަޑައިގަންނަން އުޒުރުވެރިވުމާ ގުޅިގެން އެ ބަހުސް ފަސްކުރެވިފަ ވާހަކަ ވެސް ދަންނަވާލަން. ޕްރޮގްރާމް ދުރާ ގާތުން ބައްލަވަމުން ގެންދިޔަ ހުރިހާ ފަރާތްތަކަށް ޝުކުރު ދަންނަވަމުން، އަދިވެސް އިތުރު ޕްރޮގްރާމްތައް މާދަމާ ރެއިން ފެށިގެން ވެސް އިތުރު ދާއިރާތަކާ އެއްކޮށް ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ވަކިވެލަން. އައްސަލާމު ޢަލައިކުމް.